เลย ได้ยินก่อเจ้า เจ้า เหตุก๋ารณ์ของโควิดนะเจ้า เริ่มเบาบางแล้วนะเจ้า กับเหตุก๋ารณ์โควิดในแต่ละจุด แต่ละสถานก๋ารณ์ แต่ละจังหวัดนะเจ้า บ่พบบ่เจอโควิดกั๋นแล้วนะเจ้า หลายท่านก็หายกั๋นแล้วนะเจ้า รายงานตั๋วเสร็จจบกลับบ้านกั๋นหลายท่านแล้วนะเจ้า ช่วงเวลาของก๋านปิดเพื่ออยู่บ้าน อยู่บ้านช่วยชาตินะเจ้า หลายวันตี้ผ่านมา หมู่เฮาเป๋นอย่างใดกั๋นพ่องนะเจ้า แต่ต๋อนนี้นะเจ้า มีหลายท่านนะเจ้า อยู่บ้านประมาณ 10 กว่าวัน 14 วันหรือ 1 เดือนทั้งหลาย ใช้วิธีเข้าเว็บนะเจ้า ออกกำลังกายนะเจ้า บางคนสร้างกล้ามเนื้อ เป๋นแบบ โอ้โห เปิ้นฮ้องเนี่ยเหมือนนักกล้ามตังหน้าต๊องเลยนะเจ้า เล่นกล้ามหน้าต๊องได้เลย ลดบางส่วน ลดไขมันบางส่วนได้นะเจ้า คือก๋านออกกำลังกายกับอินเทอร์เน็ตออนไลน์ทั้งหลายนะเจ้า คือเป๋นกิจกรรมตี้ทำง่ายๆ เวลาอยู่บ้านนะเจ้า ทำหื้อมีสุขภาพดี ฟิตร่างกายนะเจ้า ทำหื้อกล้ามเนื้อหัวใจ๋ หลอดเลือดแข็งแรงนะเจ้า ป้องกั๋นโรคทั้งหลายได้หลายอย่างนะเจ้า มันจะมีเว็บบล็อกนะเจ้า เว็บไซต์ทั้งหลาย เปิ้นหื้อออกกำลังกายนะเจ้า ทั้งผู้หญิงทั้งผู้ชายนะเจ้า เปิ้นออกเว็บไซต์หลายเว็บ ตะกี้ทนายปอดูในทางทีวีนะเจ้า เปิ้นออกกำลังกาย โดยสร้างกล้ามเนื้อหน้าท้องหื้อเฟิร์มนะเจ้า เพราะฉะนั้นลองเข้าเว็บไซต์ต่างๆ ดูนะเจ้า มีเว็บไซต์หลายๆ เว็บ ไฟล์ Slender นะเจ้า Fitness Slender Fitness Slender นะเจ้า แล้วก็ แดบี นะเจ้า แดบี ฟรีไดเอทติ้ง นะเจ้า เปิ้นมีเว็บไซต์เหล่านี้นะเจ้า บีฟิต นะเจ้า เข้าทางยูทูบ ถ้าบีฟิต แล้วก็อย่างแหมอะ หลายๆ เว็บนะเจ้า บอดี้บิลดิ้ง นะเจ้า มีผู้หญิงเข้าไปสร้างกล้ามเนื้อกั๋นนะเจ้า เปิ้นจะสอนเรื่องก๋านทำอาหาร ออกกำลังกายแบบต่างๆ ลดไขมันนะเจ้า สร้างมวลกล้ามเนื้อนะเจ้า ออกกำลังกายตี้มีโฟกัสตี้โดนสุดๆ โดนจริงๆ นะเจ้า แล้วก็มีแผนก๋านออกกำลังกายตี้โค้ชแต่ละคนก็สอนดีมาก เพราะเป๋นเทคนิคตี้ถ่ายทอดมาจากประสบการณ์เปิ้นเนาะ แล้วก็มีก๋านคำนวณแคลอรี่อาหารนะเจ้า เทคนิคก๋านออกกำลังกายเพียบเลยนะเจ้า ของบอดี้บิลดิ้งนะเจ้า ทนายปอเปิดค้นๆ ผ่อนะเจ้า เพื่อมา เพื่อเฮาออกกำลังกายกั๋นช่วงโควิดนี้นะเจ้า แล้วโควิดปัจจุบันนี้ในเจียงใหม่เฮาเป๋นอย่างใดพ่องนะเจ้า พริตตี้คาราโอเกะนะเจ้า ผับเธคปิดหมดไปแล้วนะเจ้า วันสุดท้ายของก๋านเฝ้าระวัง 2 เมษาผ่านมาแล้วนะเจ้า แดนโซน อุทยานกาดสวนแก้ว คลัสคูอ้นนะเจ้า 28 มีนาผ่านมาแล้วนะเจ้า คือหมดวันตี้รายงานตั๋วไปแล้ว หมดวันกักตั๋วไปแล้ว กลับบ้านไปแล้วนะเจ้า ผับซาวด์อัพ ผับ WB เจียงใหม่แลนด์ 2 เมษาก็หมดแล้วนะเจ้า เที่ยวบิน FD 3431 นะเจ้า วันตี้ 18 มีนา 63 นะเจ้า เริ่มกักตั๋ว 18 มีนา ออกจากก๋านกักตั๋ว 2 เมษา ออกไปแล้วนะเจ้า จบไปแล้วนะเจ้า บ่มีใผถึงแก่ความต๋ายนะเจ้า แล้วก็เที่ยวบิน FD3161 นะเจ้า ภูเก็ตเจียงใหม่ 19 มีนาเริ่มกักตั๋ว ออกจากก๋านกักตั๋ว 3 เมษานะเจ้า ปลอดภัยไร้กังวลกั๋นไปแล้ว แล้วเที่ยวบิน FD3425 ดอนเมืองเจียงใหม่นะเจ้า มีนา 63 เริ่มกักตั๋ว ออกไปแล้วนะเจ้า 5 เมษา 63 ว่ากั๋นไปนะเจ้า สถานการณ์โควิดบ้านเฮาต๋อนนี้ชิลๆ กั๋นแล้วนะเจ้า แต่อย่าประมาทนะเจ้า อย่าประมาท ตี้เฝ้าระวังนะเจ้า โฮมควอรันทีนนะเจ้า เฝ้าระวังในบ้านนะเจ้า ต๋อนนี้ออกจากก๋านเฝ้าระวังแล้วนะเจ้า เหลือศูนย์รายนะเจ้า ผู้ป่วยติดเชื้อตั้งแต่เริ่มแรกนะเจ้า ตั้งแต่ต้นเดือนมีนาก็ 40 ราย กลับบ้านไปแล้ว 30 รายนะเจ้า ต๋อนนี้เฝ้าระวังอยู่ในโฮงบาลเก้ารายนะเจ้า ก็ดูอาก๋านกั๋นไปนะเจ้า แต่ใน 40 มีเสียชีวิตหนึ่งรายนะเจ้า และผู้ป่วยเข้าเกณฑ์เฝ้าระวังโรค 1,240 นะเจ้า กลับบ้านไปแล้ว 1,184 ราย อยู่ในโฮงบาล 56 ราย สรุปต๋อนนี้อยู่ในโฮงบาลนะเจ้า ตี้กักตั๋ว มีอาก๋านติดเชื้อคือเก้ารายนะเจ้า แล้วอยู่ในโฮงบาลแบบเฝ้าระวังโรค 56 ราย ก็เป๋น 65 รายนะเจ้า แต่เฝ้าระวังอยู่ในกองร้อยรักษาดินแดนสามรายนะเจ้า เฝ้าระวังอยู่ตี้บีพีเชียงใหม่ซิตี้หนึ่งรายนะเจ้า โอเค เป๋นข่าวดีอย่างยิ่งยวดเลยนะเจ้า ต๋อนนี้เหลือแค่จากพันกว่ารายตี้เฝ้าระวังทั้งหมดทั้งมวลรวมทั้งตี้กักอยู่ในโฮงบาลเก้ารายนั้น เป๋น 50 กว่ารายนะเจ้า เป๋นข่าวดีอย่างยิ่งนะเจ้า 50 กว่าราย อ๋อ 56 กับเก้าก็เป๋น 65 ราย เฝ้าระวังอยู่ในโรงพยาบาล 56 รายนะเจ้า เฝ้าระวังตี้เป๋นผู้ป่วยติดเชื้อนะเจ้า เก้าราย รวมเป๋น 65 รายนะเจ้า แต่หมู่เฮาอย่าประมาทนะเจ้า กิ๋นร้อนนะเจ้า ช้อนใครช้อนมันนะเจ้า ถ้วยใครถ้วยมันนะเจ้า จานใครจานมันนะเจ้า กิ๋นกั๋นคนละเตื้อ ตั้งโต๊ะอาหารคนละเตื้อเลยนะเจ้า หมดปัญหา บ่ต้องกิ๋นร่วมกั๋นนะเจ้า ดูแลซึ่งกั๋นและกั๋นภายในครอบครัวนะเจ้า และเฝ้าระวัง บ่ว่าจะอยู่ในบ้านหรืออยู่ตี้ไหนนะเจ้า อย่าลืมออกก๋ำลังกายนะเจ้า เปิ้นบอกว่าทำอย่างใดนะเจ้า จะหื้อร่างกายมีบอดี้ตี้ โอ้โห สัดส่วนสวยงามนะเจ้า โดยแยกส่วนเป๋นไหล่ แขน หลัง ขา ก็คือลองเข้าเว็บไซต์ทั้งหลายเหล่านี้ดูนะเจ้า ฟิตเนสเบลนเดอร์นะเจ้า ฟิตเนสเบลนเดอร์ bodybuilding.com นะเจ้า ออกก๋ำลังกายต๋ามเว็บไซต์เหล่านี้นะเจ้า สร้างกล้ามเนื้อหุ่นสวยงามเพอร์เฟกต์นะเจ้า หมู่เฮาก็อย่าลืมนะเจ้า แล้วก๋านสร้างกล้ามเนื้อเหล่านี้ มันไปเกี่ยวกับอะหยังของรายก๋านของสาระกฎหมายในคลื่นวิทยุเพื่อก๋านศึกษาพระพุทธศาสนาล่ะ ทนายป้อ เนี่ย ทนายป้อก็อยากจะบอกว่า ก่อนที่เราจะไปปฏิบัติธรรม เราต้องสร้างร่างกายก่อนนะเจ้า สร้างร่างกายให้มีสุขภาพแข็งแรงนะเจ้า กิ๋นร้อนช้อนกลาง ทานอาหารที่เสริมสุขภาพนะเจ้า อย่าลืมนะเจ้า เจ๊าๆ มาไข่ต้มไข่ลวกนะเจ้า กาแฟงดได้งดนะเจ้า โอวัลติน ไมโลนะเจ้า ดูแลร่างกาย นมสดนะเจ้า ทนายป้อก็เป๋นห่วงหมู่เฮานะเจ้า ในก๋านปฏิบัติธรรมต้องได้อาหารที่ดีต่อร่างกาย แล้วทำหื้อร่างกายจะเป๋นสัปปายะในก๋านปฏิบัติธรรมนะเจ้า กิ๋นร้อนช้อนกลาง ช่วงเวลาหนึ่งอาทิตย์ตี้ผ่านมานี้นะเจ้า หมู่เฮาเจอแต่โควิดกั๋นนะเจ้า เฮามาเอาโควิดหื้อเป๋นสิ่งตี้เป๋นก๋ำลังใจ๋หื้อหมู่เฮานะเจ้า ว่าเฮาต้องผ่านกั๋นไปหื้อได้ทุกๆ ท่านนะเจ้า